저는 서울 사람입니다. 그런데 오늘 여기에 같이 오게 된 것은 제가 지방 근무를 여러 군데 했는데 제일 오래 근무한 데가 바로 대구입니다. 여기보다 한 달쯤 덜 근무한 부산에서는 저에게 명예 시민증을 줬는데 대구는 안 주시더라고요. 대구시장님 좀 잘 부탁드립니다. 제가 이 말씀을 드리는 것은 그만큼 대구에 정이 남아있고 아직도 잊지 못하는 분들이 많이 있습니다. 아까 오면서 인사를 쭉 하다 보니까 아직도 그때 뵀던 분들, 또 그 사이사이 또한 저에게 연락도 하셨던 분들, 의리를 잊지 않고 계속 이렇게 교류하던 분들, 이런 분들이 많이 계셔서 정말 제 고향에 온 느낌이 듭니다. 우리 대구는 뭐 여러분 너무 잘 아시다시피 우리 대한민국의 경제를 일으켰고 또 산업을 일으켰던 그런 위대한 곳이죠. 박정희 대통령께서 이곳에서 일으켰던 것들이 무엇인지는 뭐 말씀도 안 드려도 잘 아시리라고 생각합니다. 여기서 요즘 얘기하는 우리 그 전자 장비, 전자 산업도 일으키셨고 또 뭐 철강 산업도 일으키셨고 또 아주 유명한 건 하여튼 경부를 통하는 이런 고속도로 이런 것도 또 만드셨고 결국 이제 우리 경제의 기본 틀을 대구 경북 분들이 중심이 돼서 만들어 왔던 것이라고 저는 생각을 합니다. 제가 11년 전에 대구에 근무할 때 대구 경제가 어렵다라는 말을 들었습니다. 개인은 그냥 살만한데 이쪽에 경제는, 산업은 뭐 정말 바닥을 치고 있다, 이런 이야기를 들었는데 저는 언젠가는 이 대구가 다시 살아나리라 이런 생각을 하고 있었습니다. 요즘 어떻습니까? 제가 참 안타까운 것은 이 좋은 분들이, 이 훌륭한 분들이 또 정말 남 불평 한마디 하지 않고 늘 나라만 생각하시던 이 대구가, 경북이 아직도 어렵다는 말씀을 듣고 참 일말에 어떻게 보면 책임감도 느끼게 됩니다. 그래서 제가 제주를 대구 경북을 다른 지역보다 조금 더 찾는 건 알고 계시죠? 잘 모르시나요? 그런 책임감 때문에 기회가 되면 좀 와서 여러분들 말씀도 듣고 또 앞으로 어떻게 우리 대구 경북이 나라를 위해 선신한 만큼 그래도 발전을 해 나갈 수 있을까 하는데 조금이라도 좀 보탬을 좀 드리고자 이렇게 합니다. 제가 아는 훌륭한 분들마다 뭐 우연히 묻다 보면 고향이 어디냐 그러면 대구 어디다, 경북 어디다 이렇게 말하는 분이 많이 있습니다. 여기도 보면 지금 제가 고향을 물으면 다 대구 경북이라고 말씀하실 것 같은데요. 아주 정말 훌륭하신 분도 많고 또 우리 역사를, 그동안의 역사를 이끌어 오신 분들이 많이 계셔서 정말 늘 감사한 마음을 갖고 있습니다. 지금 나라가 어렵습니다. 이 나라를, 어려운 나라를 살릴 힘도 역시 저는 대구와 경북에서 나올 수 있다, 이런 생각을 합니다. 계속 여러분들께서 대한민국을 위해서 헌신만 하셨는데 이제는 대한민국이 갚아드려야 될 때가 됐다, 이런 생각을 합니다. 조금 더 참으시고 조금 더 인내하셔서 대구의 저력을 꼭 보여주시기를 바랍니다. 또 필요한 때에 여러분들께서 힘을 모아주셔서 나라가, 흔들리는 나라가 바로잡혀 나갈 수 있도록 하시는 일에도 같이 해주시면 고맙겠습니다. 저는 오늘 드릴 것이 말밖에 없습니다. 그러나 조금 시간 바뀐 다음에는 많은 것들을 여러분들에게 좀 드릴 수 있도록 그렇게 최선을 다하겠습니다. 무슨 말씀인지 아시겠죠? 새해 복 많이 받으십시오. 우리 새해는 경자년이라고 하는데 말이 굉장히 의미가 좋더라고요.
우리 당에서는 조만간 경자위원회를 만들려고 합니다. 이 뭐냐면 경제를 살리고 자유를 회복하는 위원회. 네. 그래서 제가 이제 누구에게도 부탁을 해놨습니다. 대구 경북뿐입니다. 그래서 정말 경자위원회를 통해서 대한민국의 경제를 살리고 또 무너져가는 자유민주주의를 되살릴 수 있도록 최선을 다하겠다는 말씀을 드립니다. 새해 복 많이 받으십시오. 감사합니다. 네, 고맙습니다. 자, 이번 주 황교안 대표